ދައުލަތުގެ ބައިތުލްމާލުން އެބަ ޖެހޭ އިނގޭތޯ ގައުމުގަ މި ވެރިކަމާ އިދިކޮޅަށް ތޮޅޭނެ އިތުރު ހަރަކާތެއް ހިންގަން ބައިތުލްމާލު. މާނަ ސިޔާސީ ޕާޓީތަކަށް ލާރި ދީފަ، ވެރިކަމާ އިދިކޮޅަށް ތޮޅެން ބަޔަކު އެބަ ބައިތިއްބަންޖެހޭ. ގައުމަކަށް ނުލިބޭ ރައްޔިތުންގެ ހައްގުގަ ކަމެއް ކުރާނެ އަވައްޖެ މި ސިޔާސީ ތޮޅުންގަނޑުން އަރާފަ، މި ދައުލަތް ބަލަހައްޓާ ބަޔަކު މިސާލަކަށް. އޭގެ އެންމެ ބަޔަކު ވެރިކަމުގަ ތިއްބަސް. ވާހަކައަކީ ވެރިކަމުގަ ތިބޭ ބަޔަކާ އިދިކޮޅަށް ތޮޅޭނެ. އެމީހުންގެ މަސްލަހަތަށް، ރައްޔިތުންގެ މަސްލަހަތަކަށް ނޫން. ތޮޅޭނެ ބަޔަކު މި ތިބެނީ ޕޭކޮށްފަ، ވާހަކައަކީ ދައުލަތުން ބައިތުލްމާލުން ޕޭކޮށްފަ، ފައިސާ ދީފަ. އެހެންވެ، އެފަދަ ގޮތަކަށް ބަޔަކު ނިކުމެ ވެސް އެބަ އުޅެންޖެހޭ. މިއާ އެކުގަ އިނގޭތޯ، ކޮންމެ ކަމެއްގަ ވެސް، ކޮންމެ ދާއިރާއެއްގަ ވެސް، ކޮންމެ ކަމެއް ވެސް، މިސާލަކަށް ގާނޫނު ހަދަން ކަމުގަ ވެސް، ކޮންމެ ކަމެއް ކަމުގަ ވެސް، ތަބާވާން މި ޖެހެނީ ސިޔާސީ ޕާޓީގެ މެނިފެސްޓޯއަށް. އޭގެ ގަވާއިދަށް. އެވަރުން ދީނާ ޚިލާފަށް އޮތަސް. އަނެއް މީހާ އިދިކޮޅު ޕާޓީގެ ނުވަތަ އިދިކޮޅު ފިކުރުގެ މީހާ ގެންނަނީ ޤުރުއާނުގެ އާޔަތެއް ވެސް އެބަޖެހޭ ދޮގުކުރަން. އެ ލެވެލްއަށް މިހާރު. އަޅުގަނޑުމެން ތެރޭ އެކަން ހިނގަމުން ދާ ގޮތް އިނގޭތޯ. ނެތޭ ތިމަންނަ ހަމަ ޚުދު ތިމާ ގަބޫލު ކުރާ ގޮތް އެބަ ބުނެޔޭ. ނެތޭ އެހެން ގޮތެއް. ޕާޓީގެ މި ވިސްނުމެއް ތިމަންނަ އިސްކުރަން ޖެހެނީ. އެހެންތާ ވާނީ، ޕާޓީ މޭނެ ކާންދެނީ، ބޯންދެނީ، އޭނަ ވިސްނޭ ގޮތް މި ގަބޫލުކޮށްގެން ތިބިގޮތް ވާކަށް. އެހެން ވާ ގޮތަކީ ޕާޓީ ފިކުރުގަ ކަންތައް ކުރަން ޖެހުނީމާ، ދެން ވަރިހަމަ އިސްލާމް ދީނާ ޚިލާފަށް ކުރަން ޖެހުނަސް. ސިޔާސީ ގޮތުން ނުފޫޒު ލިބުނީމަ ހޯދާގެން ވަރިހަމަ އިނގޭތޯ ދިމާޔަށް ރޮލަން އިސްލާމް ދީނާ އިދިކޮޅަށް ކޮންމެ ވާހަކައެއް ވެސް ދައްކަންވޭ. އިސްލާމް ދީނުގެ ﷲ ކަނޑައަޅާ ހައްދުތަކާ އިދިކޮޅަށް ވާހަކަ ދައްކަންވީ. ﷲ އާ އިދިކޮޅަށް ވާހަކަ ދައްކަންވީ. ދީނުގެ ކަންކަމާ އިދިކޮޅަށް ވާހަކަ ދައްކަންވީ. ހަގީގަތަކީ، އިސްލާމީ މިފަދަ މުޖްތަމައެއްގެ އެފަދަ މީސްމީހުންނަކީ މި ރައްޔިތުންގެ މެދުގަ އަޑު އުފުލައިގެން އުޅޭނެ ވަރު ބައެއް ނޫން. އަސްލު މި ސިޔާސީ ނުފޫޒުގެ ނުރައްކާތެރިކަމުގެ މަޅީގަ އަޅުގަނޑުމެން ޖެހިފަ ނެތްނަމަ.